దగ్గు వచ్చినప్పుడు వాడే గ్లైకోరిల్ కాఫ్ సిరప్ను వాడొద్దని డ్రగ్స్ కంట్రోల్ డిపార్ట్మెంట్ అధికారులు సూచించారు. అనుమతులకు విరుద్ధంగా దగ్గుమందును తయారు చేస్తున్న కంపెనీ పైన డ్రగ్స్ కంట్రోల్ అధికారులు దాడులు చేశారు. కూకట్పల్లిలోని ప్రశాంత్ నగర్లో దగ్గుమందు తయారు చేస్తున్న అఖిల్ లైఫ్ సైన్సెస్ కార్యాలయంలో 65,000 రూపాయలు విలువ చేసే స్టాక్ను అధికారులు సీజ్ చేశారు. తయారీలో ఎటువంటి నిబంధనలను పాటించడం లేదని, దగ్గుమందు వాడటం వల్ల ప్రమాదం పొంచి ఉందని అధికారులు తేల్చారు. ఇలాంటి దగ్గుమందులు ఎక్కడ కనిపించినా తమకు తెలియజేయాలని డ్రగ్స్ కంట్రోల్ అధికారులు సూచించారు.